ลงานเนาะ ไข่มดแดงพี่น้อง โอ้ พี่น้องเอ้ย อาหารตามฤดูกาลนี่พี่น้องเอ้ย เอา สบายดี สบายดี เอฟซีทุกคนเนาะพี่น้องเนาะ มาพบมาพ้อกับช่องดิสแนลคือเก่าพี่น้องเนาะ หลังจากที่ว่าห่างหายเฮิงบ่ได้ลงคลิปให้พี่น้องได้เบิ่งเนาะพี่น้องเนาะ หลังจากที่ว่าบ่าวก็คาเวียกคางานหลายพี่น้องเนาะ มื้อนี้บ่าวก็เลยว่างๆ เนาะ ก็มีโอกาสได้ แล้วก็มีเป็นมื้อพักเวียกพักงานพี่น้องเนาะ บ่าวก็สิไปหาอยู่คบหากินพี่น้องเนาะ นี่เบื้องหลังพี่น้องว่าหยังเนาะ นี่คือหางมดแดงเด้อพี่น้องเด้อ บ่าวสิไปแหย่ไข่มดแดงพี่น้องเนาะ ก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเนาะ พี่น้อง ไปแหย่นำกันเลยพี่น้อง มาแหย่นำกันเด้อพี่น้องเด้อ นี่พี่น้อง มันอยากมีแต่ไข่มดเนาะ ไข่แม่แป้งอาจจะบ่หลายนะ โอ้ อาจสิได้บ่หลายนะพี่น้องเนาะ มาเบิ่งนำกันเด้อพี่น้องเด้อ ว่าสิได้หลายส่ำใด รอบที่สอง โอ้ พี่น้องเอ้ย นี่คือผลงานเนาะ ไข่มดแดงพี่น้อง โอ้ พี่น้องเอ้ย อาหารตามฤดูกาลนี่พี่น้องเอ้ย นี่พี่น้องเอ้ย คักแล้วต้มส้มเนาะพี่น้องเนาะ ได้บ่หลายพี่น้องเนาะ แต่ก็พอได้กินอยู่ เอา ถือว่าคลิปนี้ก็สิจบเพียงส่ำนี้เนาะทุกคนเนาะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ ตะเว็นก็ใกล้สิค่ำแล้วเนาะ